여기는 지금 우리의 아로니아 밭 안에, 약간 웅덩이를 파놨어. 왜냐면 여기가 물을 고여서, 여기가, 오빠 여기 배수로가 있는 데지? 있는 데라서, 아로니아도 물을 참 좋아하거든요. 일단 이렇게 해놓으면, 빠질 거고. 근데 연못으로 한번 가보죠, 오빠. 연못 어느 상태인지. 연못은 괜찮은 것 같아? 우리가 오늘 일정이 있어서 낮에 나갔다 왔는데, 낮에 나가는 동안 좀 태풍 주의보 안에 들어간 상태라 비가 많이 왔는데, 봐요. 와, 후후. 그래도 나간다. 이렇게 걷어내버려. 우리 무지개 연못에 하루 종일 햇빛이 들어온 탓이라 이놈의 이끼들을 어떻게 할 수가 없는데, 혹시 요렇게 이끼가 끼지 않고 이렇게 덩어리째 올라오거든요. 연못을 잘 관리할 수 있는 방법을 아시는 분은 연락주세요. 도움을 청합니다. 절실히. 현재로는 괜찮네. 와, 우리 작물도 또 뭐 양호한 것 같고, 고구마도 심어 놓은 거 지금 잘 자라고 있고. 아이고, 쪽파. 뿌리를 좀 심었더니 이제 나네. 아스파라거스도 물을 원래 좋아하는 놈이라 잘 빠지는 관계로 잘 자라고 있습니다. 근데 풀이 너무 많이 자라서 물이 내려가는 양이 너무 작으니까 계속 보인다. 물 내려가는 양 많다. 지금 이제 들었다고. 그래? 물 나오는 거 봐봐라. 네. 물 나오는 양은 있는데, 와, 비가 많이 와서. 이제, 그 풀들을 약간 길을 터줘 봐봐. 길이 있다니까. 그래, 길이 있는 줄 알아. 지금 옆에 우리 밭 옆에 이렇게 농수로로 내려가는 물, 바람. 물 진짜 작다. 근데 이렇게 맴돌아. 여기 있다고 올라와 있잖아. 한번 훅 들어가 나오는 물이 맴돌는구나. 여기가 좀 많이 훅 꺼지는 농수로라 가지고 물이 이렇게 헤어리 치네요. 와, 여기가 넘치면 여기로 넘쳐서 우리 이렇게 밤늦게라도 좀 챙겨야 되는 부분이 있어서, 와, 힘들긴 하네요. 어쩔 것이야. 괜찮아. 잘만 되면. 잘 흘러가만 주고, 물만 잘 빠져준다면, 그럼 내일 또 아침에 어떤 상황이 될지, 한번 상황을 점검하도록 할게요. 일단은 잘 내려가는 걸로. 오이고야.